시간에 와주는 게 되게 고마운 거거든요. 제 출근 시간에 아무도 안 오지. 그럼 되게 외로워요, 사실. 내가 출근 시간인데 아무도 안 와. 되게 외로워. 저 11시 방송입니다. 아무도 안 왔고. 개 외로워. 그거는 어쩔 수가 없는 거야. 근데 보통은 저 정도의 스케일이면 아무도 안 와요. 아니, 화장실 갔다 오. 거짓말하다가 헛몸에서 알르르기 일어났네. 이유리 크크. 위층 없어서 하는 말인데 처음 봤을 때 이쁘시긴 했어. 저 사람 셀 돌리네. 지금은. 이게 90도로 물을 마시면 나도 그걸 함. 아니 근데 그래서 뭐가 불만이라는 거임. 기다리세요. 물 가져옴.